พี่น้อง ผู้ข้ามาสาธุบุญกับน้องอุ๋งอิ๋ง รัตนพร เพชรบ้านแพง เฮ็ดบุญกฐิน เฮ็ดบุญกฐิน ตั้งกองกฐินอยู่บ้านใหม่ลาว จังหวัดศรีสะเกษพุ้นน่ะ เฮือนหลังบักใหญ่ กองกฐินก็ตั้งอยู่ข้างๆ เฮือนลาว แล้วข้อยเห็นเขาเพิ่นถ่ายรูปมานี่นะ โอ้ย สาธุบุญค้ำบุญชูให้ได้บุญหลายๆ เด้อ อีหล่าเอ๋ย หัวหน้าโจ บอสโจ กับซ้อก็ไป พี่น้องเอ๋ย น้องฮักแพงกับทีมงานแตกอาญะแตกโคบ มีจุดหมายปลายทางที่ศรีสะเกษว่าซั่น ก็เดินทางไป พี่น้องเอ๋ย มานะเพชรบ้านแพงนี่ ถือกระเช้าไปกำลังใจพร้อม มาไกลกำลังใจอีหล่าอุ๋งอิ๋ง พะนะว่านะ อุ้ย ต้นกฐินลาวกันฮุ่งเฮืองเหลืองเหลี่ยมงามหาย พี่น้องเอ๋ย พระสงฆ์องค์เขาเจ้ามาสวดให้ศีลให้พร สาธุให้ได้บุญหลายๆ เด้อ ศิลปินชื่อดัง ซุปเปอร์สตาร์ ก็ว่าแม่นเด้ เอฟซีหลายคือหยังนี่ พวงมาลัยว่าซั่น เปิดฤดูกาล ปิดฤดูกาล เป็นล้าน เป็นล้าน พี่น้องเอ๋ย บัดนี้ลาวก็สิตั้งจิตตั้งใจเฮ็ดบุญกฐินเนาะ บุญกฐินมันเป็นบุญใหญ่ ได้ผลานิสงส์หลาย เพิ่นว่านั่น ผู้ใดได้เฮ็ดบุญกฐินน่ะ พี่น้องเอ๋ย แฮ่งได้เป็นเจ้าภาพ แฮ่งสิได้บุญหลาย เพิ่นว่านั่นน่ะ เพราะว่าบุญกฐินนี่เป็นบุญที่จำกัดอยู่สามอย่างนะ หนึ่ง จำกัดเวลา บุญกฐินให้ทอดได้แค่ 1 เดือน จากมื้อแฮม 1 ค่ำเดือน 11 มื้อออกพรรษา จนไปฮอดมื้อวันเพ็ญเดือน 12 น้ำนองเต็มตลิ่ง มื้อลอยกระทงเป็นมื้อสิ้นสุดการกฐิน มีระยะเวลา 1 เดือนเท่านั้น สอง จำกัดจำนวน หนึ่งวัดรับกฐินได้แค่หนึ่งกอง บ่แม่นว่าสิรับเอา รับเอาเดือนนั้น รับของกฐินศรีสะเกษ เดือนนี้รับของเพชรบูรณ์ เดือนนี้รับของยโสธร รับได้เทื่อเดียวนะ กฐินรับได้เทื่อเดียวนะ ต่อ 1 ปี ในปีละครั้ง สาม จำกัดบุคคล บุคคลที่จะกานผ้ากฐินได้เนี่ย จะต้องเป็นภิกษุที่จำพรรษาอยู่ในอาวาสนั้นเท่านั้น จะไปฮับภิกษุองค์สงฆ์องค์ข้าเจ้าทางอื่น มาฮับผ้ากฐินก็บ่ได้ พี่น้องเอ๋ย เพิ่นว่าได้บุญหลาย ได้บุญหลาย มูลเหตุการเฮ็ดบุญกฐินนั่น เขาเจ้าว่า ปุ้ย แต่กี้น่ะบ่มีดีว่าเฮ็ดบุญกฐินน่ะนะ พระพุทธเจ้ามีแต่ให้ไปซักผ้าป่า ซักเอาผ้านำ ซักอนิจจาเอานำผ้าโลงศพพุ้นตั๊ว มาตัดเย็บเป็นผ้าสบงจีวร ก็สิได้แต่ละผืนเนี่ยนะ พี่น้องเอ๋ย บัดนี้นี่ มันมีปีนั้นภิกษุจากเมืองปาถาเดินทางมาสิมาเข้าเฝ้าพระพุทธเจ้า บัดนี้เนี่ยนะ บัดนี้มาฮอดเข้าพรรษาก่อนก็เลยบ่ได้มาฮอดพระพุทธเจ้าเทื่อ ก็เลยจำพรรษาอยู่กลางทางก่อน บัดแต่ออกพรรษาปุ๊บ ฟ้าวเดินทางมาหาพระพุทธเจ้า ย้านบ่พ้อพระพุทธเจ้า ย้านพระพุทธเจ้าเสด็จไปทางอื่น เสด็จอันเขี่ยวค่ำเขี่ยวคืน สบงจีวรนี่เปลี่ยนเบิด ลุยขี้ตม ลุยน้ำ ลุยอะไร ลุยหนาม ลุยอะไรมา ไปฮอดพระพุทธเจ้าก็ โอ้ย พระพุทธเจ้าสังเกตเห็นผ้าสบงจีวรเทิงขาดเทิงเหี้ยน ก็เลยมีพุทธานุญาตว่าให้ภิกษุสงฆ์ที่จำพรรษาครบ 1 พรรษา สามารถรับผ้ากฐินได้ เป็นมูลเหตุการเกิดบุญกฐิน และบุญกฐินก็เป็นบุญใหญ่ บุญกฐินเป็นมหาบุญ เป็นมหากุศล พี่น้องเอ๋ย ผู้ใดได้เฮ็ดบุญกฐินนี่เพิ่นว่าได้บุญหลาย พะนะว่านั่นน่ะ ฉะนั้นคนแจกซองกฐินช่วงนี้ อย่าไปจ่ม อย่าไปด่าให้เขา โอ๊ย มาอีกแล้วติสูซอง โอ๊ย มาอีกแล้วติสูซอง อย่าสุไปว่า มันเป็นบุญหลาย เป็นบุญใหญ่ พี่น้องเอ๋ย คิดดีๆ โลด เฮาปีหนึ่งเฮาได้จักซอง ซองบุญกฐิน บุญขับป้าน โดยเฉพาะบุญกฐินเนี่ย มันมีแค่เดือนเดียว เฮาได้บ่เกิน โอ้ย เดือนหนึ่ง ในเดือนหนึ่งข้อยว่าได้บ่เกิน 10 ซองแล้ว ในเดือนบุญกฐินน่ะนะ บ่เกิน 10 ซอง เจ้าสิใส่ซองละเท่าไหร่ บัดนี้มันสิเบิดหลายปานใด เพราะว่าไปซื้อเหล้ากินหลายกว่านี้ เขาเอาบุญซองกฐิน เอาบุญมาให้เฮา สาธุเอานำโลดพี่น้อง เว้าไปยาวแล้วบัดนี้ สาธุนำอีหล่าอุ๋งอิ๋งเพชรบ้านแพงเด้อ ให้ได้บุญหลายๆ เด้อ บุญค้ำบุญชูเจริญเจริญอีหล่าเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ